อุ๋งอิ๋งใส่ชุดนี้ คะแนนเต็ม 10 ให้เท่าไหร่ ใส่ชุดหยังนั้น ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง แฟนคลับเอฟซีหล่าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันทางช่องไทยศรีเกษแชนแนล ในเวลาตอนนี้ครับ 18 นาฬิกา 14 นาที พี่น้องมิตรหมอแคน แฟนหมอลำกะสิได้เบิ่งคลิป ลงคลิปช้าแหน่จักนิดจักหน่อย แต่กะสิพยายามเฮ็ดให้ได้หลายคลิปที่สุดครับ เนื่องจากสภาพอากาศตอนนี้มันร้อนเนาะครับเนาะ มีโทรศัพท์อยู่เครื่องเดียว ราคาบ่กี่พัน ก็ต้องทำใจครับ อย่างหล่าน้อยอุ๋งอิ๋งนั่นล่ะครับ บอกว่าทำทีละเล็ก ทำทีละน้อย เดี๋ยวมันก็สำเร็จเอง นั่นคือหล่าน้อยอุ๋งอิ๋งครับ เป็นนักคิด เป็นผู้ที่มีทัศนคติที่เป็นพลังบวก ให้กับอีกหลายๆ คนได้เฮ็ดคลิปเฮ็ดหยัง ได้เฮ็ดนำว่าซั่นเถาะ ก่อนสิไปเว้าฮอดจอดถึงครับพี่น้อง เรื่องราวเป็นมาจั่งใดครับ ชุดหล่าน้อยอุ๋งอิ๋งที่ใส่มื้อคืนนี่เองครับพี่น้อง เป็นชุดเจ้าหญิงแสนสวย บ่ว่าจะเป็นชุดก่อนหน้านี้ ถือว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นเจ้าแม่แฟชั่น แห่งวงการหมอลำ แห่งยุคปัจจุบันก็ว่าได้ครับ เพราะหยัง เฮานับชุดหล่าน้อยอุ๋งอิ๋งบ่ได้ครับ จากคนที่ไม่เคยมีชุดเป็นของตัวเอง มากมายขนาดนี้ เข้ามาวงหมอลำเพื่อหยังครับ เพื่อต้องการหาเงินหาคำเลี้ยงครอบครัวแค่นั้น บ่นึกบ่ฝันครับ ไกลเกินฝัน ไกลเกินฝันจั่งใด ประสบผลสำเร็จเกินความฝัน อยากจะมาหาเงินเลี้ยงครอบครัว อยากมีงานมีเงินทุกๆ วัน แม่นครับ เป็นจริง ดังที่หล่าน้อยอุ๋งอิ๋งหวัง และเกินความฝันไปมาก เกินความฝันจั่งใดครับ บ่คิดว่ามันจะประสบผลสำเร็จเร็วขนาดนี้ ใช้เวลา 2 ปีเศษๆ เว้ากันง่ายๆ ครับ หล่าน้อยอุ๋งอิ๋งดังตั้งแต่วันแรก มีคนฮู้จักตั้งแต่มื้อแรกที่ย่างก้าวเหยียบบนหยังครับ บนเวทีสาวน้อยเพชรบ้านแพง มีคนรู้จักตั้งแต่วันนั้นครับ เริ่มจะมีชื่อเสียง เป็นคนที่มีชื่อเสียง มีช่องยูทูบเบอร์ให้ความสนใจมากมาย ในระยะไม่ถึงเดือน เป็นศิลปินที่ออกซิงเกิลเร็วที่สุด และเป็นศิลปินที่ออกซิงเกิลมากที่สุดในรอบปี ชุดที่หล่าน้อยอุ๋งอิ๋งใส่แต่ละชุดนี่ ราคาไม่ใช่น้อยนะครับ บ่ว่าจะเป็นแม่น้อยตัดให้เอง บ่ว่าจะเป็นบ้านฮัก หรือว่าพ่อฮักตัดให้ แม่ฮักตัดให้ มีแต่ชุดสวยๆ ชุดหลากหลายสไตล์ อย่างชุดน้ำทะเลครับ หลังชุดทะเล ที่หล่าน้อยอุ๋งอิ๋งใส่โชว์มื้อคืนนี่ ก็ได้จากพ่อฮักทางปักษ์ใต้ บ่ว่าหล่าน้อยอุ๋งอิ๋งก็ยังได้แซวครับ ยังใส่บ่ทันครบ รองเท้าก็มีรูปลักษณะเป็นทะเล มีสัตว์ทะเล กระโปรงก็มีสัตว์ทะเล มีปลา มีกุ้งอิหยังต่างๆ เหลือแต่แมงกะพรุนบ่ได้ใส่ นั่นล่ะพี่น้อง เบิ่งหล่าน้อยอุ๋งอิ๋งใส่ชุดแล้ว คะแนนเต็ม 10 ให้เท่าไหร่ สมกับเป็นเจ้าหญิงแฟชั่นแห่งวงการหมอลำหรือบ่ สมกับเป็นเทพธิดาลำเพลินเงินล้านหรือไม่ มิตรหมอแคนแฟนหมอลำนี่ ที่ให้การสนับสนุน ให้การซัพพอร์ต ให้ความฮักความแพงตั้งแต่แรกเริ่ม ผมว่าปลาบปลื้ม ดีอกดีใจครับ ที่ได้สนับสนุนคนบ่ผิด เชียร์คนไม่ผิด หล่าน้อยอุ๋งอิ๋ง มีผู้หลักผู้ใหญ่หลายผู้หลายคนเว้าเป็นเสียงเดียวกันครับ เป็นเด็กที่น่ารัก เป็นเด็กที่หยังครับ มีความใสซื่อบริสุทธิ์ เป็นเด็กที่ไม่ลืมคุณคน นี่แหละครับ เสน่ห์ของหล่าน้อยอุ๋งอิ๋ง ที่แรงเกินต้าน จากคนที่บ่เคยเบิ่งหมอลำ ได้มาเบิ่งหมอลำย้อน ก็เพราะอุ๋งอิ๋งนี่แหละ อุ๋งอิ๋งเข้ามา ปฏิเสธบ่ได้ครับ อุ๋งอิ๋งเข้ามาทำให้วงการหมอลำสะเทือน เฮ็ดให้วงการหมอลำคึกคัก นั่นคือหล่าน้อยอุ๋งอิ๋งครับ ตั้งแต่หล่าน้อยอุ๋งอิ๋งเข้ามาวงการหมอลำมีการแข่งขันกันมากขึ้น มีการแข่งขันกันหลายขึ้น คิดโปรเจกต์ต่างๆ หาเด็กน้อยมาในองค์กรมากขึ้น ปัจจุบันเฮาเห็นหลายวงครับ ที่เอาเด็กน้อยมาขึ้นเวที มาปั้น มาแต่ง แล้วประสบผลสำเร็จ ก็ได้แบบอย่างจากนี่ล่ะ สาวน้อยเพชรบ้านแพง ได้แบบอย่างอุ๋งอิ๋งเพชรบ้านแพง เป็นไอดอล ถือว่าเป็นรูปแบบ เป็นไอดอล ที่หยังครับ ที่น่าเอาเป็นแบบอย่าง ในยุคปัจจุบัน ด้วยความสวย ด้วยความงาม ด้วยจริยา มารยาท ครบเครื่องในโตหล่าน้อยอุ๋งอิ๋ง ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยงครับ ช่องไทยซีเกตชาแนล อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม